Welcome to Natural Chef channel. Today I am telling about ఇడ్లీ స్నాక్స్. పొద్దున మనం టిఫిన్ చేసుకునేటప్పుడు కొంతమంది తినపోతే ఇడ్లీ మిగిలిపోతుంది కదా అని అటువంటి ఇడ్లీని సాయంత్రం పూట స్నాక్స్గా ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు ఈ వీడియోలో చూపించబోతున్నాను. మొదటిగా పక్కన పొయ్యి పైన నూనె వేసుకొని కొంచెం కరివేపాకు, ఆవాలు, జీలకర్ర వేసి ఉంచుకోండి. ఇంకో పక్క పొద్దున మిగిలిపోయిన ఇడ్లీని ముక్కలుగా కోసుకొని అందులో ఉప్పు, కారం, పసుపు, ధనియాల పొడి, గరం మసాలా వీటన్నిటిని వేసుకొని బాగా కలుపుకోండి. వీడియోలో చూపించిన విధంగా క్రిస్పీగా కలుపుకుంటే పిల్లలు చాలా ఇష్టంగా తింటారు. మోర్ వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్, లైక్, షేర్ అండ్ కమెంట్. మీరు ఇంట్లో ట్రై చేస్తే ఎలా వచ్చిందో కమెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో.